హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు ఈ వీడియోలో మీకు ఒక మంచి వ్లాగ్ షేర్ చేసుకోబోతున్నాను. వ్లాగ్ వచ్చేసి నిన్న ఈవినింగ్ నుంచి స్టార్ట్ చేశాను. మధ్యాహ్నం కాసేపు పడుకొని లేచిన తర్వాత నుంచి వ్లాగ్ అనేది స్టార్ట్ చేశాను. ఈ వ్లాగ్లో నేను 2 రెసిపీస్ మీతో షేర్ చేసుకోబోతున్నాను. ఒకటి కట్టె పొంగల్ రెసిపీ నా స్టైల్లో నేను ఎలా తయారు చేశానో చూపిస్తాను. దాంతోపాటు నెక్స్ట్ డే బ్రేక్ఫాస్ట్కి దోశ చేద్దాం అనుకున్నాను. దానికి కావాల్సిన టొమాటో పల్లి చట్నీ కూడా నైటే ప్రిపేర్ చేసి పెట్టుకున్నాను. ఆ రెసిపీ కూడా మీతో షేర్ చేసుకుంటాను. దోశలోకి చాలా చాలా టేస్టీగా ఉంటుంది ఈ చట్నీ. మీరు కూడా తప్పకుండా ట్రై చేయండి. దాంతోపాటు నైట్ టైం కిచెన్ క్లీనింగ్ రొటీన్ కూడా కొద్దిగా మీతో షేర్ చేశాను, మీకు కూడా యూజ్ అవుతుంది అని చెప్పి. సో వ్లాగ్ అయితే చూసేయండి. వ్లాగ్ స్టార్ట్ చేసే ముందు మీ అందరినీ ఒక చిన్న రిక్వెస్ట్ చేస్తున్నాను. నా ఛానల్ని మీరు ఒకవేళ ఫస్ట్ టైం చూస్తున్నట్లయితే ప్లీజ్ సబ్స్క్రైబ్ చేసుకుని పక్కనే ఉన్న బెల్ బటన్ని క్లిక్ చేస్తే నేను ఎప్పుడు వీడియో పెట్టినా మీకు నోటిఫికేషన్ వస్తుంది. లెట్స్ బిగిన్.